เคยคิดบ่ครับว่า ตอนเฮาสมัยเฮาเรียนนะครับ ว่าเป็นหยังเฮาคืออยากเฮ็ดงานครับ แล้วก็เคยคิดบ่ครับว่าตอนเฮ็ดงานแล้วเป็นหยังคืออยากกลับไปเรียนแฮงแท้ นี่แหละครับ มาเบิ่งตอนนี้แหละครับ เพราะว่ามันเมื่อยคักนะครับ เฮ็ดงานนี่ครับ กว่าสิได้เงินเขาแต่ละบาทครับพี่น้อง กว่าสิได้เงิน 100 นี่ เฮาเฮ็ดเมื่อยคักเมื่อยแน่เด้ แต่ว่าบัดเขากว่าจะได้เงินแสนนี่ เขาบ่ได้เมื่อยปานนั้นเด้พี่น้อง เพราะว่าเขาสู้มาจนเขาตั้งหลักได้แล้วนะครับ ก็มีแต่เฮานี่นะครับ เป็นลูกจ้างจั่งเฮานี่ครับ มันก็ลำบากครับพี่น้อง กว่าสิได้เงินเขาแต่ละบาท แต่ละสตางค์ แต่ละร้อย มันบ่ธรรมดาเด้พี่น้อง มันเป็นอิหยังที่ยิ่งใหญ่เด้ เฮ็ดงานหามรุ่งหามค่ำ เฮ็ดจนเหงื่อดำ เหงื่อแตก เหงื่อแตน เฮ็ดจนเหงื่อออกพี่น้องเอ้ย กว่าสิได้เงินเขาแต่ละบาท มันบ่แม่นธรรมดาเด้พี่น้อง แล้วก็ต้องแลกกับอิหยังหลายๆอย่างครับพี่น้อง เบิ่งดู มันแต่เมื่อยแฮงอีหลีพี่น้องเอ้ย หน้าบ่ซื่นตาบ่บานแล้วพี่น้อง สอดแจ้งมาหลายมื้อแล้วครับ โอ้ย เมื่อยคักเมื่อยแน่พี่น้องเอ้ย ซ่อยจะได้แต่ละบาทพี่น้องเอ้ย นี่แหละ พยายามเรียนกับพยายามพ่อแม่ให้เรียนก็ฟ้าวพากันเรียนเด้อพี่น้องเอ้ย ฟ้าวกันตั้งใจเรียน ฟ้าวได้งานดีๆเฮ็ดพี่น้องเอ้ย นี่นะครับ ชีวิตคนเฮาครับ สู้ๆกันไปครับ บ่มีท้อ บ่มีถอยครับพี่น้อง